네, 여러분 안녕하세요. 자, 2패스 토픽, One Question a Day. OK. Let's solve the following question together. OK. Look at the question. 제가 태어난 곳은 여행지로 1번 유명합니다. 2번 멋있습니다. 3번 좁습니다. 4번 한가합니다. 그래서 많은 관광객들이 저의 고향을 방문합니다. OK. Choose the correct answer. 네, 잘했습니다. 정답은 1번 유명합니다입니다. OK. Let's translate this question together. 제가 태어난 곳은 여행지로 유명합니다. 제가, I, 태어난, where was born, 곳은, the place, 여행지로, a tourist attraction, 로, for, 유명합니다. Is famous. 제가 태어난 곳은 여행지로 유명합니다. 그래서 많은 관광객들이 저의 고향을 방문합니다. 그래서, so, 많은, many, 관광객들이, to a list, 저의, my, 고향을, hometown, 방문합니다. Visit. 그래서 많은 관광객들이 저의 고향을 방문합니다. OK. Explaining for example, 유명합니다. Be famous. 유명하다. 에딩 비읍 니다. 멋있습니다. Be cool. Be wonderful. Be stylish. 멋있다. 에딩 습니다. 좁습니다. Be narrow. 좁다. 에딩 습니다. 한가합니다. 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 Be free. Be readily. 한가하다. 에딩 비읍 니다. 1번, 유명합니다. 유명합니다. 2번, 멋있습니다. 멋있습니다. 3번, 좁습니다. 좁습니다. 4번, 한가합니다. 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 OK. Let's study verb tense. 태어나다. Be born. 태어나다. 태어나다. 태어났어요. 태어나고 있었어요. 태어나요. 태어나고 있어요. 태어날 거예요. 유명하다. Be famous. 유명하다. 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 유명했어요. 유명해요. 유명할 거예요. 방문하다. visit. 방문하다. 방문하다. 방문했어요. 방문하고 있었어요. 방문할 거예요. 방문해요. 방문하고 있어요. 방문할 거예요. 멋있다. Be cool. Be wonderful. Be stylish. 멋있다. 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 멋있었어요. 멋있어요. 멋있을 거예요. 좁다. Be narrow. 좁다. 좁다. 좁았어요. 좁아요. 좁을 거예요. 한가하다. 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 한가했어요. 한가해요. 한가할 거예요. OK. Let's study world on this question. 태어나다. 태어나다. 여행지. 유명하다. 그래서 많은 관광객. 고향. 방문하다. 태어나다. Be born. 태어나다. 태어나다. 여행지. tourist attraction. 여행지. 여행지. 유명하다. Be famous. 유명하다. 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 그래서. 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 많은. many. much. a lot. of. 많은. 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 관광객. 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 tour list. 관광객. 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 고향. hometown. 고향. 고향. 방문하다. visit. 방문하다. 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 OK. Let's study world. Deleted on this question. 죽다. 돌아가시다. 여행하다. 그러므로. 넓다. 바쁘다. 죽다. die. 죽다. 죽다. 돌아가시다. pass away. 언어로피가 죽다. 돌아가시다. 돌아가시다. 여행하다. travel. 여행하다. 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 그러므로. therefore. 그러므로. 그러므로. 넓다. be broad. 넓다. 넓다. 바쁘다. be busy. 바쁘다. 바쁘다. 네. 여러분. 수고하셨습니다. 자. 파이팅. 자. 파이팅. 자. 파이팅. 자. 파이팅.